މުޙައްމަދު ރިޔާޒް ބުނަން، ކަލެއަކީ މި ހެޔޮނުވާނެ ކަލޭ ފުލުހުންގެ ތެރޭގަ ބަހައްޓަން. ކަލެއަކީ ފުލުހުންގެ ތެރޭގަ ބަހައްޓަން ހެޔޮވާވަރު މީހެއް ނޫން. ކަލޭތީ އަހަރެންގެ ދަރިފުޅު ރައުދާ އާތިފުގެ މަރުގެ ހުރިހާ ހަގީގަތެއް ހެކިތަކެއް ނައްތާލަން ވެގެން ދިވެހިރާއްޖޭގެ ތިބި ބަޔަކު ފޮނުވި އެޖެންޓެއް ކަލެއަކީ. ކަލެއަކީ އަހަރެން އަޑުއަހާފަ އޮތުން އިނގިރޭސިވިލާތުގަ ކިޔަވައިގެން އައިސް ހުރި މީހެއް. ކްރިމިނަލް ސައިކޮލޮޖީ ކަންނޭނގެ އަހަރެން އަޑުއަހާފަ. އަހަންނަކަށް މާ ބޮޑަކަށް ކަލެއަކީ ދަންނަ މީހެއް ވެސް ނޫން. އެހެންވީމަ އަދި އަހަރެން މި ދައްކާ ވާހަކައަކީ ކަލެއާ ކޮންމެހެން ދުޝްމަނު ކަމަކުން ދައްކާ ވާހަކަ. މި ކަންތައް ހިނގާދިޔަ ގޮތް މީ. ކަލޭ ހީކުރި ވާހަކައަކީ މިތަނަށް އައިސް ހުރިހާ ކަމެއް ކޮށްފަ ދިޔާމަ ދެން އަހަރެމެން މި ކަންތައް ހަނދާން ނައްތާލާނެ ކަމަށް. ކަލޭ މާލެ ގޮއްސަ މި އަހަރެން ކުދިންގެ މަންމައަށް ބިރުދެއްކި މި ޕޮލިސް ހެޑްކުއާޓަރަށް ގޮއްސަ، ގެންގޮއްސަ ތިން ފަހަރު. ކަލޭ އެނގޭ މުހައްރިމާޔަށް ޕޮލިސް ހެޑްކުއާޓަރަށް ގެންގޮއްސަ ރައުދާގެ މަރުގެ ތަހުގީގު ހުއްޓާލާފަ މާލެ އައުމަށް އެންގުމަށް އާތިފުއަށް. އެހެމަ ކަލޭ ކުރި ހުރިހާ ކަންތައްތަކަކީ ވެސް ހަމަ ކަލެއަށް އެނގިހުރެ ކަލެއަށް އެނގޭނެ ރައުދާ މަރުގެ ފަހަތުގަ ތިބި ގާތިލުން. އެހެންވީމަ މިހާތަނަށް ދިވެހި ސަރުކާރުގަ މީނަގެ މައްސަލަ ތަހުގީގު ކުރަން އެދިގެން ވެސް މިކަމުގެ އެއްވެސް ކަހަލަ ކުރިއެރުމެއް ނުލިބުނު. ރައީސް ސޯލިހުއަށް އަހަރެން ފޮނުވީމޭ މި ސިޓީ. މިހާރުގެ ހުރި ހޯމް މިނިސްޓަރަކަށް ހުރި އިމްރާނު. އެ ހޯމް މިނިސްޓަރަކަށް ހުރި އިމްރާނު އަކީ މި އިމްރާނު ސިޓީ ފޮނުވި އަހަރެން ދެފަހަރު. މި ރައްޓެއްސަކު ލައްވާ ޕްރިންޓު ނަގާފަ އެއްފަހަރު އޮންލައިނުން ހާޑު، މި އޮންލައިނުން އަހަރެން މި ފޮނުވީ. ފޮނުވީމަސް އީމެއިލުން އޭގެ ހާޑު ކޮޕީއަކަށް މި ފޮނުވީ. އެކަމަށް ޖަވާބެއް ނުލިބޭ މިހާތަނަކަށް އަހަރެއް ވީއިރުގަ. މި ގައުމުގެ ހޯމް މިނިސްޓަރަކަށް ވެސް ހާލު ހުރި ވަރަކީ. އެހެންވީމަ މިހާރު މި އިތުބާރު ހިފޭ މީހެއް ނޫނޭ. އަހަރެން މި މޭޑޭގަ ކުރި މުޒާހަރާގަ އެންމެ ފުރަތަމަ މި އަފްރާޝީމުގެ މަރާ ބެހޭ ގޮތުންނޭ ކިޔާގެން ބުހުތާން ވާހަކަތަކެއް ދައްކާ އަތުގަ ކޮޅަށް ކަރުދާސް ބޮނޑިއެއް ނަގާގެން ދަމާ އެތާ ޑްރާމާ ކުޅުން ވެސް މަ ހުރީމޭ ކުރިމަތީގަ. މި އެކަމަ މިހާރު ހޯމް މިނިސްޓަރ ވީމަ އަފްރާޝީމުގެ މަރުގެ މައްސަލަ ވެސް ތަހުގީގެއް ނުކުރެވުނު. އެކަމަ ދެން މި ވިދާޅުވީ އެ ފުލުހުން ހައްޔަރުކޮށްގެންނޭ މި ގެންދިޔަ. ދެން މި ކުޑަކުދިން ދައްކާ ވާހަކައެއް މި ދައްކަނީ. މި ހޯމް މިނިސްޓަރަކު މި ދައްކަނީ ކުޑަކުދިން ދައްކާ ވާހަކަ. ދެން މި އިދިކޮޅުގަ ވާހަކަޔަކީ، މި ބޮޑު އިދިކޮޅު ރޭވި ބޮޑު މުޒާހަރާއަކަށް ނުކުމެ، މި އަފްރާޝީމުގެ މަރުގެ ހަގީގަތްތައް ހިފައިގެން މުޒާހަރާ ކުރާއިރުގަ މި އޭރުގެ ޔާމީން ސަރުކާރަކީ މި ހަރުކަށި ބާރުގަދަ ސަރުކާރެއް. އެ ސަރުކާރުގެ ފުލުހުން އައިސް މީނަ ހެދުނު ގޮތެއް ހަދާ މީނަ ގެންދާނެ ކަމެއް ނޭނގެތާ. އަދި އެބުނާ މި ތަހުގީގު ރިޕޯޓް ވެސް ގެންދާނެ ކަމެއް ނޭނގެ. ދެން މި ތަހުގީގު ރިޕޯޓު އޮތިއްޔާ އޮންނާނެ ދޯ މި ނޫން އެހެން ތަނެއްގެ އެހެން ކޮޕީ ވެސް ފޮރުވާފަ. މިހާރު އަހަރެން މި އެހެންވީމަ މިކަހަލަ ސޭކު ވާހަކަ މި ދައްކަނީ. ދެން މި ސަރުކާރަކީ ސޭކުން ތިބޭ ސަރުކާރެއް މަށަށް ހީވަނީ. އަހަންނަކަށް ހީވަނީ މި ސަރުކާރުގެ ތެދުވެރި ދެން ހުރި މި ޤައުމުގަ މި ޒީރޯ ޓޮލަރެންސް މި އަޒުމު ހިފާފަ، ޒީރޯ ޓޮލަރެންސަށް އަމާޒު ހިފާފަ ހުރި މި ބޭފުޅެއް، ހިތްތިރި ބޭފުޅެއް، މި އިންޓަރނެޓުގަ މި އޮންލައިނުން މި އިންޓަވިއު ދޭ ކޮންމެ ފަހަރަކު ހިތްދަތިކަމުގަ ރޮއެ. އަހަރެން ވެސް މި ބައްޕައެކޭ، އަހަރެން ވެސް މީ ހަމަ ރައީސް ސޯލިހު ފަދައިން އަހަރެންގެ ވެސް ދަރިޔަކު އެބަ ހުރި. އެންމެ އަންހެން ދަރިއެއް ހުރި. އަހަރެން ލޮލަށް ވެއްޓުނު ޖަވާހިރެއްހެން އެ މަންޖެ ބަލާ ބޮޑުކޮށް ގެންގުޅުނީ. އަހަރެން އެމްބީބީއެސް ކިޔެވިއިރު ފުރަތަމަ އަހަރު އަހަންނަށް އެކުއްޖާ ލިބުނީ. އެކުއްޖާއަށް ހިދުމަތް ކުރަން އެކުއްޖާގެ މަންމަގެ ބަނޑުގަ އޮއްވަ އޭރުންސުރެން އަހަރެން އެއް އަހަރުގެ ޗުއްޓީ ނަގައިގެން އޭނަ މަންމަ ކާރި ހުރެ އެކުއްޖާ ވިހޭމަ 3 މަސް ފަހުން އަހަރެން ގޮވާ ގޮސް އިންޑިއާ ގޮސް އަހަރެން އެމްބީބީއެސް ނިންމީ. ދެން އެ އަހަރެން އެތަކެއް ގުރުބާނީވެގެން ބަލާ ބޮޑުކޮށް ކިޔަވާދިން ކުއްޖެއް މީ. އިނގިއްޖެތަ؟ މީނަ މަރާލި، މި މަރާލިއިރުގަސް މިހުރި މިހުރިހާ ހެކިތައް. މި މުހައްމަދު ރިޔާޒަށްވުރެން މި މޮޅުން އަހަރެން މި ލަންޑަން އޯ ލެވެލުން ފާސްވި. މުހައްމަދު ރިޔާޒަށްވުރެން ރަނގަޅަށް އިނގިރޭސި އިނގޭނެ. މުހައްމަދު ރިޔާޒަށްވުރެން މެޑިކަލް ސައިންސް އިނގޭނެ. މުހައްމަދު ރިޔާޒަށްވުރެން ރަނގަޅަށް އަހަންނަށް ފޮރެންސިކް އިލްމު އެބަހުރި ލިބިފަ. އަހަރެން ކިޔެވި އިންޑިއާގެ ޓޮޕް 10 މެޑިކަލް ކޮލެޖެއްގަ. އަހަރެން އެމްބީބީއެސް ނިމުމުގެ ކުރިން 100އަށްވުރެ ގިނަ ދަންޖެހިފަ ތިބި މީހުންގެ ހަށިގަނޑު ދެކުނިން. 50އަށްވުރެ ގިނަ ޕޯސްޓްމޯޓަމް އަހަރެން ހެދިން. އިންޑިއާގެ އެމްބީބީއެސް ޑޮކްޓަރުން ވެސް ހަދާނެ މި ޕަބްލިކް ހެލްތު ނުވަތަ ޑިސްޓްރިކްޓް ހޮސްޕިޓަލްތަކުގަ ޕޯސްޓްމޯޓަމް. އެހެންވީމަ މި އެމްބީބީއެސް ޑޮކްޓަރަކަށް ވެސް ނުކުރެވޭވަރު ކަމެއް ނޫން މީކީ ޕޯސްޓްމޯޓަމަކީ. އިންޑިއާގެ ގިނަ ޑިސްޓްރިކްޓް ހޮސްޕިޓަލް އަދި ބަނގްލަދޭޝް ވެސް ގިނަ ޑިސްޓްރިކްޓް ހޮސްޕިޓަލްގަ ވެސް އެމްބީބީއެސް ޑޮކްޓަރުން ވެސް ޕޯސްޓްމޯޓަމް ހަދާނެ. އަހަރެންނަކީ މި ފޮރެންސިކް ސްޕެޝަލިސްޓެއް ނޫން. އެކަމަކު އަހަރެން އެމްބީބީއެސްގަ ފޮރެންސިކް އިލްމު އަހަރެން އުނގެނުނިން. ދަންޖެހިފަ ހުރި މީހުންގެ ހަށިތައް